네, 안녕하세요. 윤돌입니다. 오늘 이 로켓 비행기 접는 법을 알려드리겠습니다. 로켓 비행기 우선 날아가는 거는 중상위권이고요. 그리고 만드는 법은 별 2개, 그리고 모형은 별 4개 반. 그 정도로 되게 잘 날고 멋있는 비행기입니다. 보셨죠? 이렇게 날아가는 거 보겠습니다. 날아가는 거 못 보겠네요. 그러면 접는 법을 알려드리겠습니다. 죄송합니다. 반으로 접습니다. 반을 접고 피고 삼각형 모양으로 합니다. 이렇게 있다가 이렇게 넣었습니다. 이거를 내려줍니다. 이거를 이쪽으로 다시 이런 모양 이렇게 돼 있었죠. 이렇게 접습니다. 그리고 이거를 내려줍니다. 이렇게 모양을 내려주는데 여기 있는 거를 이렇게 내려줍니다. 맨 끝까지 내려줘야죠. 그리고 이런 모양이었는데 수평하게 이렇게 덮습니다. 그리고 이 윗부분 보이죠? 윗부분을 여기를 이렇게 잡아주세요. 반대쪽도 다 잡으셨다면 다시 펴주세요. 여기 요거를 위쪽으로 하게 해주세요. 이렇게 삼각형 무늬를 이렇게 올리게 해주시고, 그 다음에 이런 면처럼 수평하게 이렇게 잡습니다. 그리고 그 날개를 접어주겠습니다. 이 로켓 비행기가 완성된요. 여기 그리고 여기를 접어줍니다. 여기 부분은 이렇게 접어주고, 그리고 근데 여기서가 근데 좀 어려운 게 요 부분 보이죠? 요 부분을 올려줍니다. 이렇게 올려주면 이제 로켓 비행기는 완성이 된 겁니다. 재밌었다면 구독과 좋아요 한 번씩만 부탁드리고 전 다음에 뵙겠습니다. 그럼 안녕.